ច្បាស់អត់ដងដាក់ឲ្យសូមជួយចែកលេខផងព្រោះដើម្បីប្រទេសជាតិយើងទាំងអស់គ្នាបាទផ្ដាំផ្ញើទៅអាដេរិឆានហ៊ុនសែនបន្តិចដែលវាមិនព្រមទទួលស្គាល់នៃការកាប់បំផ្លាញព្រៃឈើធ្វើឲ្យរងគ្រោះមហន្តរាយរងទុក្ខដល់ប្រជាពលរដ្ឋទេវាបន្តគ្រោះធម្មជាតិណោះណាសួរបើមិនទោះក្រមធម្មជាតិម៉េចបាទរបបអដេរិឆានឯងមួយថ្ងៃមួយថ្ងៃមួយឆ្នាំមួយឆ្នាំឃើញតែកាប់បំផ្លាញព្រៃឈើលក់បោះរត់ធនធានធម្មជាតិឥឡូវនេះវាគ្រោះធម្មជាតិវាហុចមកឲ្យហើយវាអត់មានអ្នកណាធ្វើបាបពលរដ្ឋខ្មែរទេមកពីហែងហ្នឹងហើយក្បាលហែងហ្នឹងហើយបាទមកក្បាលអាថោកទៀតហ្នឹងហើយជាអ្នកធ្វើបាបពលរដ្ឋខ្មែរយើងហើយសូមកុំយកអំណោយតិចតួចជួយដល់ប្រជាពលរដ្ឋដើម្បីអាធ្វើនយោបាយវិជ្ជាផុតធ្វើឲ្យក្តឹងគុណឯងណាຕ້ອງເວີຖောက်ທຽບរបស់ហៃនេះមកពីហៃនឹងទេដែលធ្វើឲ្យពលរដ្ឋខ្មែរហ្នឹងរងទុក្ខដោយសារហៃហ្នឹងបងប្អូនដោយសារវាទេដោយសារវាម្នាក់គាត់វាដឹកនាំប្រទេសនេះអត់បានការវាជំនាញខាងកាប់បំផ្លាញព្រៃឈើលក់របស់រដ្ឋបំផ្លាញព្រៃឈើធនធានធម្មជាតិរបស់ខ្មែរហ្នឹងឥឡូវវាហុចផលមកដល់ហើយអ្នកណាអ្នករងទុក្ខពលរដ្ឋមួយនគរជារងទុក្ខដោយសារកាប់បំផ្លាញព្រៃឈើលុបបាំងលុបតលេលុបបួហ្នឹងហើយវាអត់ប្រោមទទួលស្គាល់ទេអត់លឺសោះមិនអត់លើយ៉ាអូនសាមិនអត់លើយ៉ាអូននេះបងខំស្រែកចាក់ដាច់ខ្យល់ហើយនេះមកផ្សារឡាយទាំងកដាលភ្លៀងទៀតនេះភ្លៀងអាកន្លែងកសាងខ្ញុំកន្លែងកសាងបងប្អូនក្បាលហែងអាចុយមរាយហ្នឹងហើយមកពីក្បាលអាចុយមរាយមេឯងហ្នឹងអាប្រុសកំសត់អ្នកលឿងនេះអាហ៊ុនសែនហ្នឹងហើយជាអ្នកកំផ្លាញព្រៃឈើរងទុកហ្នឹងហើយហើយចូលមកជេរអាចដាស់តឿនក្បាលឯងហ្នឹងហ៎ដើម្បីកុំឲ្យរីករត់ថែបាលមានការកាប់បំផ្លាញព្រៃឈើបន្តតែបែរជាក្បាលពួកឯងចូលមកជេរអញឯងតិចតិចលិចទឹកចំនួនងាប់អស់ហើយឯងណាទឹកចំនួនលិចចុយម្រាយងាប់អស់ហើយពួកឯងបើឯងនៅភ្លើគ្រប់ត្រារបបដេរឆាតដឹកនាំប្រទេសបំផ្លាញព្រៃឈើដើម្បីអភិវឌ្ឍប្រទេសជាតិឥឡូវវាឃើញឯងក្បាលពួកឯងឃើញអស់គ្នាហើយហើយពួកប្រឆាំងឯងកុំដៀលគេពួកប្រឆាំងគេអត់បានជួយគ្រោះធម្មជាតិដល់ពលរដ្ឋមួយចំនួនពួកប្រឆាំងគេមិនជួយយ៉ាងហើយព្រោះគេដាស់តឿនក្បាលពួកឯងប្រមាណឆ្នាំហើយពួកប្រឆាំងហ្នឹងកុំឲ្យការមានការកាប់បំផ្លាញព្រៃឈើព្រោះណាអស់ព្រៃឈើទៅវារងគ្រោះទឹកចំនួនភាពរាំងស្ងួតធ្វើស្រែរាំងស្ងួតអត់ទឹកអត់អីនេះដល់ឥឡូវណាបងប្អូនដល់ទឹកចំនួនមកទៀតហើយតែខ្មែរយើងមិនបាច់រើធ្វើស្អីទេបើបងប្អូនខ្មែរនៅតែគ្រប់គ្រងវាហ្នឹងទៅវេទនាតកូនតចៅបើឲ្យវាដឹកនាំបន្តទៅទៀតនឹងវាវេទនាតកូនតចៅដល់បងប្អូនបើវាអត់មានជំនាញខាងស្អីផងដឹកនាំ40ឆ្នាំ42ឆ្នាំវាអត់មានជំនាញខាងស្អីទេក្រៅពីកាប់បំផ្លាញព្រៃឈើជីកលក់ទ្រព្យសម្បត្តិជាតិនឹងឥឡូវវាហុចមកដល់ហើយហើយកុំពួកឯងកុំមកបន្ទោសលោកប្រធានសំរងស៊ីក៏បន្ទោសគណៈបកសង្គ្រោះជាតិដែលមិនជួយស្អីសោះដល់សង្គមណាព្រោះគេជួយផ្ដល់ជាមតិផ្ដល់ជាយោបល់ដល់ពួកឯងអាចស្ដាប់គេទេកុំឲ្យមានការលុបបាំងដោយកម្មជនមួយចំនួនអ្នករិះគន់សង្គមអង្គការសង្គមស៊ីវិលផ្សេងផ្សេងគេរិះគន់ឲ្យក្បាលពួកឯងយកខួរក្បាលកុំឲ្យលុបបាំងលុបទលេកុំឲ្យកាប់បំផ្លាញព្រៃឈើឲ្យជួយទប់ស្កាត់ព្រៃឈើកុំឲ្យមានការកាប់បំផ្លាញព្រោះការកាប់បំផ្លាញព្រៃឈើនេះវាគ្រោះមហន្តរាយរងទុក្ខដល់ប្រទេសជាតិណាតែក្បាលឯងឲ្យមានស្ដាប់គេទេពួកឯងនេះឲ្យមានស្ដាប់គេទេមួយថ្ងៃមួយថ្ងៃមួយឆ្នាំមួយឆ្នាំពួកឯងបានតែខសន្យាជាមួយប្រជាពលរដ្ឋទេតាមឆ្នាំប្រមាណឆ្នាំមុន2005ហើយកាត់បំផ្លាញព្រៃឈើការពារព្រៃឈើបានកាត់កកកាត់កកសន្យាកាត់កករហូតដល់លាយព្រៃឈើឥឡូវវារងទុកហើយណារងទុកហើយប្រជាពលរដ្ឋខ្មែរយើងហើយមិនមែនតែប៉ុណ្ណឹងទេបងប្អូនមិនមែនតែប៉ុណ្ណឹងទេឆ្នាំក្រោយឆ្នាំក្រោយរាប់រយឆ្នាំទៀតឲ្យតែវាអនុវត្តច្បាប់កាត់បំផ្លាញព្រៃឈើដើម្បីអភិវឌ្ឍប្រទេសជាតិនឹងរាប់រយពាន់ឆ្នាំរាប់ពាន់ឆ្នាំទៀតខ្មែរយើងនឹងរងទុក្ខតកូនតចៅតចំនួនគ្រោះធម្មជាតិនេះហើយឯងមិនបាច់ទៅបដូចនៅជប៉ុនបដូចនៅប្រទេសគេជិតខាងទេប្រទេសជប៉ុនដោយសារប្រទេសគេរីកចម្រើនដោយសារស្រូបទាញយកឧស្ម័នធម្មជាតិពីបាតសមុទ្រប្រទេសគេរងទុក្ខនៅគ្រោះធម្មជាតិឯងមិនបាច់ទៅបដូចទេទោះបីប្រទេសគេកើតគ្រោះធម្មជាតិតែរីករត់ថែបាលគេយកចិត្តទុកដាក់ណាស់ចំពោះប្រជាពលរដ្ឋនៅពេលដែលរងទុករួចពលរដ្ឋគេលិចផ្ទះលិចសំបាយពលរដ្ឋគេទទួលបានផ្ទះសំបាយទទួលបានឡានជិះធម្មតាមិនដូចរៀបរាប់ថែបាលឯងនេះក្រោយពីរងទុកទឹកភ្លៀងទៅគ្មានស្អីទេផ្ទះសំបាយខូចខាតផ្លូវថ្នល់ត្រូវបាក់ខ្ទេចខ្ទីស្រែចម្ការត្រូវរលួយខ្ទេចខ្ទី
ลยตนี้กี้ก็จะเปะเกดสัวทาริกรอดทาบ้านตัวเขาเตาอัดเมตตัวเขาเตาเต้คลางนะบ้านก็รองมวยก็มามวยก็มากระจบก็มหาสับกโลนกุนสมบัติเกดีเต้อะไรนั่นเกดตัวกุนสมบัติคลางอ่ะบอลไอ้แม่ขยมกุยเตอร์เร่บอลบอลไอ้จะเกิดประชาชนออกเรียเตอร์แม่ขยมนั่งกุยจัดเตอร์เร่เคยเรียกรถทายบาเยอะจะตกด่าจะมวยไปเชียร์บอลเรียกรถทายบาเยอะจะตกด่าเอ้ยไอสมออกคนเชียร์นายจำปัวออกงามวยจำนวนมันไตรมวยจำนวนขัดคอมเละบองทักปีกาตัวคล้วนมันเนี่ยบนดำเพย์มันช่วยดาวไปเชียร์บอลนั่งอะตรีเพียบออกงาเซ็งๆนั่งนะรัดพ่อเคยเนี่ยนะปัวออกงาปัวตรีเพียบปัวกุนกิมไอมวยจำนวนเนี่ยทอมเนี่ยทอมมวยจำนวนเคยรัดพ่อได้ปัวหายจากออกเรียเนี่ยปัวออกงามมวยจำนวนบางปอนได้เวลาซีเชอร์กับพลานเพรเชอร์ทนเทียนทอมมาเชียดนะบานลุยดักกับปลาปะปุ๋ยปุ๋ยไอ้มากระดับตู้เนี่ยอันลัดลัดตะพอลปุ๋ยไอ้เคยไงนะลัดตะพอลปุ๋ยไอ้เคยไงเชียบแซ่อัตรีเพียบอ่ะฮอนแซนอ่ะปีกบ้าได้ชมวยทอมในประเทศกัมพูชาเยอะนั่งออกงาโตตาเจ็ดแบบชุ่มได้พวกอ่ะนั่งอันลัดเวลาลัดตะพอลปุ๋ยไอ้เคยยังออกเรียนะเพรเชอร์ทนเทียนทอมมาเชียดมาเทอบัดปะเชียบโปรดเราตกเชียดดำน้อมเนี่ยบัดบองในเดชสบายในสายจำการรบเมินรบปนให้ตาเตรียมบำพลานในตึกจำนวนเนี่ยไอ้จะตัวเขาเตรียมกับมาพวกอ๋อหายเนี่ยกลายปีจะเมินนะบังปองกลายปีกลัวตึกจำนวนหายจะเมินแต่พลื้อใบมาใบพกเตยบักติดตีอ่ะมวยจำนวนส่วนลุยบ้านพี่บำพลานทอมเชียดยำมาตู้ตัวในกาบักบองบัดบองแต่สบายเชียร์รถบัดบองเพลย์คลอเลยเนี่ยอย่าตู้ตัวต้องวิซ้อมรุมไหมวิสรุดคล้วนนะน้องมาชนะมาชนะปูไอ้กับผมพลายเปรย์เชอร์เนี่ยบานมารบเมินรบปอนเลียนฮัดเลียนตัวล้าเนี่ยอะไรดับไปจูบประเทศจูบบีบบัดกลัวตักจำนวนเนี่ยดับไปเรียงเถอะเว้ยเนี่ยตักสระเถอะเว้ยเนี่ยอย่าเลยปูไอ้ได้พี่ผมพลายเชียร์ลุยเชียร์ต้องอย่ามาเทอร์เพลย์คลอไปรู้ยัดแต่กับบานปูไอ้เวียงได้อย่าเลยพี่ผมพลายเชียร์นั้นยังมาช่วยโจรไฟขนาดไอ้ผู้เชี่ยวรอดปลาปลาให้เมื่อแต่ลุยใช้ปีบอร์ดไปให้เลยบ้านไปกับพลายเปรย์เชิญลุยบอร์ดนะปู่ไอ้เนาะดักกับปลาปะปู่ปู่ไอ้เธอเนี่ยเมียนมากรมครัวซาปู่ไอ้เนาะปู่ไอ้เมื่อมันได้ยาลุยเนี่ยมาเธอก่อสร้างประเทศไอ้เต้เนาะสกัดยกใช้ลุยบอร์ดเต้มาไอ้ผีวอร์ดน้องบอลแล้วแต่พอปู่ไอ้จ้องกล้าวิ่งจังไอ้บักกรมเตาได้กรมเตาได้บอลกอมเตรวิ่งนานไอ้เด้อเหมือนแมนรองตกตามชนามปีชนามนึงมันต่อระติดนะสุดได้นี่สมบูรณ์ป่ะเธอกาไงเลยยอมแล้วเธอกาได้เด้อเพลียงรังเธอกายกาเด้อเธอกายกาแบบตักเพลียงแต่สกเกอเมียนลึกจ้ะเด้ออะไรขยมเมียนลึกเมียนไอ้กระปงเพลียงได้เนี่ยบางคนเพลียงชัดประมาณไงประมาณยุบอ่ะเนี่ยสกเกอเมียนลึกเมียนไอ้เด้อเราทำเมดักนอมเกมีครัวบ้าขนมตาดักนอมกระดูดับประเทศเชียดเก้เธอปะปอนรูไปปะปันกรรมระเต้ห์ฮะมันเมินรูปะปันรุนรุกดาวในสกมายได้นะแต่ตัวสกอคลาฟองไอ้ดำฮอนแซนสมโลกไอ้แต่ตัวสกอคลาฟองประดาวปุ่วเวประดาวปุ่วกอดอ้อยพลื้อเพลย์เตอร์ปะโอนไปบ้าเสื้อใส่บองบอมบ้ายังประดาวปุ่วเวียละฮอนแต่กระบาดปุ่วอ้อในเวียมันได้แต่ตัวสกอเลยอาวิเศษกบาลหอนแซนนี่กระซ่วงทนเทียนตักกระซ่วงเอาโตนิยมเวียนเยียห้อยเวียปากกาห้อยเวียปะดิสายไทยเวียทับเจ้าปากกาไปเชียร์ปอร์รัตต์ต้องเลียบปัวยุ่งยงกาปัดมันแมนปิกรัวทอมเชียร์เต้กำพลานเปรเชอร์แมนมาปิกับพลานเปรเชอร์เต้กรัวทอมเชียร์นั่งมาปีไอ้ตักจำนวนมาปีนามาปีไหนเนาะเวียได้แต่ตัวสกอร์ได้นะอาลบอบเดริชาร์นะห้อยเวียนเยียเกียรติกลัวจำนวนนั่งเหมือนแมนมาปิกากับพลานเปรย์เชอร์ตีอันนั้นกระซูกเอาต้นยงยินใจนะแต่รัฐพอจังกล้าวยินใจทำไมเต้บอมพอลไอ้ปะเชียโปรดนั่งช่วยดำโกนเชอร์หลังวิ่งนะวันไหนท้าเวียนมันจะตัวสกอร์เลยมันจะตัวสกอร์ท่ากาบัดบังเปรย์เชอร์ตึกไอ้เมียนกลัวทอมเชียดนึงบางมันจังเต้เหมือนแมนเวียเอาไอ้โปรดช่วยดำโกนเชอร์ท่าระซาเปรย์เชอร์หลังวิ่งเต้เนี่ยกระซูกทนเทียนตึกกรอนตายเวียมันนี่ยิ่งกาปัดตั้งอ๋อปูอาเดริชาต์ออกตั้งนั้นเนาะนะเฮ้ยไอ้บัดเมื่อปัดได้ปูรอดเทปูรอดเกจเจนะปูรอดสมัยนี้สังคมเฟซบุ๊กเกจเจนะเกจเจกาเปียทนเทียนทอมเกจเจกาเปียเปรเชอร์เ
ต่กบาลพวกอ๋อหายเนี่ยมากระดับตู้เนี่ยกบาลพวกอ๋อหายอันเนี่ยเมียนเนี่ยเมียนออกงาพวกอ๋อตรีริชกามากระดับตู้ยังเต้ได้เชียนเนี่ยบ่มพลายในประเชิดทนเทียนพอมาเชียต่อหายกลมเมื่อผมพ่อเอาไปเชียบรถดำไทยเดซ่าโอ้ยปรับอัตรีเพียบปะปรับอหุนแสนอ่ะปรับกลมหุนกับเชิญนครงไรล้องอ่ะบัดไรเชิญบัดกลมหุนเอาทางนองเต้ไรเชิญเบียนเนื้อไรเชิญมันจะเลี้ยดิแต่เดซ่ากบาลพวกอ๋อหายนะผมอ่อนแต่ซ่ากบาลพวกเวียดังไงนะห้ามไปเชียบรถไอ้กับพลานไรเชิญห้ามไปเชียบรถเอาช่วยดำโกนเชิญบันดอกบันดาโกนเชิญนะแต่พวกเวียดปรังกับพลานดักบักพลอยบักสเปียนพวกไอ้ยังเยอะมันกัดพองเด้อนะกระทรวงทนเทียนตักไอ้เยอะมันกัดพองตั้งไอ้เยอะมันดอกสายมือแต่ไรเชิญน่ะเลี้ยนั่งในซาปูรถชนะกับพลานหรืออาฮุนแสนนั่งอัตรีเพียบนั่งกรงปัวออกงานเนี่ยเมียนเนี่ยเมียนมวยจมดูดีไอ้ขยมอัดฟมอัดปะปอได้ออกงานได้เกรอซีสมอตรองรอซีดับใบจีดรอซีตั้งกำลังเยอะเชียนเนาะปะปอได้สมกรมเยอะจะหลอมขยมต้องปราบไปใช่ปะขยมปะปอแต่กรมปัวออกงานได้รอซีเชอร์ได้ผัวไอ้สมไอ้เตปดาใกล้ตะกอผัวไอ้รุ่นระเนี่ยตาแต่ไทยระซาเปรย์เชอร์ไอ้กำปลายเปรย์เชอร์ใกล้ตะกอวะปุกกอผัวไอ้มากระดับตู้ยังไงจบไอ้ขมายร้องตกในซาผัวไอ้นั่งนะบาสูสไลบังเอาดอกนี่ยวนจันจำกันเปอร์เป็นตุกเป็นตังทะเลสาบเวียมันสำลับเวียเปลืองไอ้กับเปอร์มาคำขมายนั่งไงจะสปูบังเอาเนื้อตามตักแต่ดับบอลเวียเต็มเนียบแต่ตักเล็กนั่งสมเมียนกาปรองประหยัดได้บางปู่ตามไปกับเปอร์รุดใจปีตรงปีสระปีอ่างพองปู่อาเซอร์ปื้อกรุบประเภทป่ะนั่งไงรัตพอลฮอนแซนรัตพอลคือฮอนแซนแต่ไม่ได้กดขยำอัดประตูไปเชอร์อัดประตูทนเทียนทอมจิตอัดประตูได้ปุกกอดดังเรื่องเต้บ่ายยังมันตื้อบำพลายปุกเก๋ปุกเก๋ก็มอบบำพลายจีบัดปุกยังได้รันตึกบ้านละหุ่นสายพองบ่ายไอ้มันตื้อบำพลายจมรกเก๋เก๋มอบมันบำพลายฉลางบ่ายไปเชียบรถได้มันมอบบำพลายพอดำนั้นไปเชียบรถรบเมื่อไทยตาบังปอนขยำสลับอาซีจะไรก็แต่พอดำนั้นไปเชียบรถประกาศไงมนประมาณเจียงปั่มเปิมจิตมันเลื่อนให้ตาเนี่ยบางคนแต่รองกาคอยคาดหันเด็กพลอยคลอเรียดสลาเรียนเตี้ยแต่สบายไม่เชื่อบรอดเตี้ยนะรองตกเชื่อดันล้อมเนี่ยส่วนตะบาลายเนี่ยเปย์สโลด้วยนี่พวกไอเทอร์ไซจูนเชื่อบรอดวอลใบมันวอลบางคนจะเมื่อพลอยสโลขมาจะเมื่อวอลอาแซนเวียคอยเชียงเกคือเวียนังฮาวเชียนเนี่ยบักได้ไอ้กับเต้ยบ่คือเวียนังไงเด็กบักได้ไอ้ชมวยลุกบังลุกตะเลลุกตั้งลุกไอ้ลุกแบบอย่างนั้นบักได้ไอ้ตรีเพียบกับผมพลายเปรย์เชอร์ดับใบใจเพื่อหุ่นชมวยเวียโจกับปลายครัวสาวเวียนั่งกรงปัวออกงามวยจมโนนเตี้ยเด็กบักได้ไอ้ปัวนั่งดับใบรอกซีจนจ้ำอำนาจเวียการนักกับผมพลายเปรย์เชอร์เมื่อกำไรโจกับปาวีพ้องกำไรโจกับปาปัวออกงานของพ้องเนี่ยรองตุ๊กคือโปรดขมายนี่ไอ้ปรังกับไอ้แมนเต้นได้ขมาอะไรขมาละหุ่นแสนไอ้บักได้ชมวยนั่งกับไอ้แมนเต้นได้ไอ้บักฟอเลยบักฟอปีการองตุ๊กพอปะปัวปีบัดบองวินิสการเปรย์เชอร์ดิไอ้บักได้ไอ้แมนเต้นได้ไอ้จำรอจมหนุ่ยปีออกงานเซ็งเซ็งรถจำนวนปีปัจเจียบรถใส่เซ็งดับใบจำตุ๊บโต้ปัจเจียบรถเตอร์ไอ้บัตรซีใส่เซ็งเยอะเต้นะบัตรไอ้เนี่ยเมียนเนี่ยเมียนมันจำนวนรอเลยเธอเมียนเธอบ้านดับใบช่วยเนี่ยครอคลายเซ็งเต้มาชนะมาชนะรอแต่จำนวนช่วยดาวปัจเจียบรถรองตุ๊กครัวตัดจำนวนดังเตอร์ได้หายได้เวียนใหญ่หายประเทศน้าก็เบียจูบครัวถมเชียดได้เหมือนแม่แต่ขมายเลยไอ้ส่วนระบังปอนออกเนี่ยปมบอตสาหายบ่บอตสาหอยไปเยอะได้จูบครัวทอมมาชิดคนเถอะตามหนังอัดอัดเมียนเต้เมียนเต้จะตีมพอดสมัยแต่ประเทศเก๋ประเทศไทยไอ้โดยโซรมิรุมช่วยได้จะปอนได้รุมช่วยได้ขมายอะได้เมียนนะได้ทราบประเทศเยอะมีเมียนทนเทียนทอมมาชิดวิ่งช่วยตรุบตรงตรุบตรงในสตูพันได้ตายวิ่งอัดได้แบบปรังกับปั่มพลายอย่างไรนั่งเยอะร้องตกจึงเก๋พ้องร้องตกจึงไทยพ้อง
ท้ายอดเมียเนี่ยจำติดยมจะไล่ตามเวียสายบอกเอาสายเวียสายจะกาเก๋ก็มีลึกติดนะลึกจะติดจะตีพอดในตำบลจวบลายคือลึกได้ลึกปีชาจะปีขาดลึกจะปีขาดนะสกเก๋ก็ลึกได้ลึกปีขาดขนมชัดจะเชียงชัดจะขาดคือลึกจะปีขาดเลยแต่ซาตึกบางเวียเรื่องอย่างกิสเนียนถอยลึกพอต่ำดำเชียบรอดเจ้ไอ้ขมายไอ้นี่บนปรางตัดดับแคดไอ้มาเผยปรางแคดกรองซะลึกจังอ้อให้ประเทศตามบุเชียนลึกจังอ้อให้ด่าลึกจังอ้อให้นั่นไงรัฐพ่อและผู้ไอ้เถื่อนรัฐพ่อและผู้ไอ้ดักนมมันสนับมันเตะไปเชียร์บริษัทกุลมันสนับปะไปช่างบริษัทกุลมันสนับองค์การสังคมสีเวลองค์การสุดลุ่ยเซ็งบริษัทกุลบาร์ผู้ไอ้นั่นไงรัฐพ่อบิเชียนย่อยนะบิเชียนย่อยน่ะปรางมันเตะมาปอนไอ้สมบองเอาต่างอ้อกรุบรุบตัวเชิญธนาดังเมียนใดเมียนจักรสมดำโกนเชิญดำเอลางเวนเตอร์บ่าบนดำเพย์ชนะดึกบ้านทมทอดเทวีอาตุบสกัดเนฟเตียสบายเยอะไงไปเชิญเมียนสระสำคัญนะกับโดยอาเมดักนอชวดจุกนึงนะอาเมดักนอชวดจุกในเวียกาบนไปเชิญบนเวียธาไอ้ปะเจียบรอดช่วยดำโกนเชิญดำเอลางเวนดำบุญดำเพยดำเตอร์มาลอยปีลอยดำเตอร์ดักกันเจาะตัวว่าปุ๋ยเตอร์นั่งเวียก้นตำบัดทมอ่ะแต่ตรองเวียกับผมพลายเปรย์เชอร์ต่างล้านต่างล้านไอชมุนบักได้ชมุนกับผมพลายเปรย์เชอร์ต่างล้านต่างล้านเวียมันเดินมาจับสายไอโปรถบัดดังเต้นี่อาสันดานพัดอาสันดานชายอาเมียนอนชายนะย่อมได้เอาดำไล่เวียได้มันได้เอาดำไล่อาเท่าเทียบอาเดรชาดังเต้สุดได้ไอดำดักเตอร์บ้าสุดได้คนเด็ดบาตักเล็กโฮปีทะเลเมกงมกมันเล็กกมสงาลักดอแต่สาตักตะลึกตีทะเลเมกงน้องให้แต่สาขบาหลายนู้แต่เธอเวรินยากิสนีเนสเอทะเลเซซานปีนู้ดอไล่เมสเอบาหมาเล็กแต่สมัยเชียบรอดน้องให้องค์การสังคมที่เวลองค์การเซ็นเซ็นกิจลบริโกน้อยสมกับเธอวิริยะกิสินีดังวิเตียนเพลิงบันติจิตติบุพพจิโลวัตเตียนเพลิงนะวิบันติวิปะโป้วิทงนทวายบังทะเลซับข้าแรงสงบนะปู่ไอ้สนับเกลี้ยงบไตรตาบังลงเสาคังสังไตรแรงวิปะโป้ดอกกลัวทอมชีตนะไอ้อันมีสนับเกลี้ยงดาเลยมาไอ้น่ะเจ้าทะเลในซาโมปีทะเลเมกงบ่าวปู่ไอ้บ่าวตนุบวิริยะกิสณีไปเลยมาอันเนี้ยกล่าวกล่าวเนี่ยเวียเวียนซ้อเลยบ้างพ่ออ้นส่วนอันเนี้ยซ้อเลยเนี่ยกล่าวกล่าวเนี่ยได้ใส่จำกาบ่าวพิจิตรเนี่ยกล่าวกล่าวเนี่ยซ้อเลยบ่าวมาบูมาตักขนมมาเมาดังโฮบานประมาณกิโลพอเนี่ยซ้อเลยต่างนามพิจิตรเนี่ยปู่ไอ้อันมีสนับเกล็ดอันมีสนับเกล็ดอะไรปะปอเลยกรมยุกจนประยุทธ์อาสานขบจิตมันล้อมเบาขมายช่วยกระเปอร์คำอยู่ขบอดนั่งประมาณรอยชีดเนี่ยนี่ประมาณนี้เท่าขบอดตามวิขบอดชีดตามวิสัญญาลุกกอตรออะไรเกย์พ่อผมเป็นเหมือนทานกอตรอพ่อเพื่อบัดบองเปรย์เชอร์พ่อเพื่อบัดบองปรุ่มแดนพ่อตัวเวทงดนะพ่อจังไอ้ปรังกากรายนาจ้ะเตะเตียนกึมสุขาโจร่วมจมูกอะไรเนี่ยเคยลูกประเทียนเยอะลูกประเทียนเยอะอะไรด้วยโจร่วมมือสุดลูกคนแฟนมาช่วยปรามป้อนดอลล่าไอ้ออกโกน้อยลูกประเทียนน้อยได้ช่วยดาวปูรถขมายน่ะแต่สมช่วยดอลสกรรมมาชวนบักล้วนพ่อได้เพียกล้วนในประเทศไทยอ่ะเนี่ยคลาร้องกอเจาะชนางขมีนนั่นหรอร้องกอเจาะชนางขมีนได้กบานบองปอนอันนี้ก็จนนะกลายเป็นช่วยพวกกวาดมาร้อยปีร้อยดอลลาร์เข้ามาขายหรือห้าสิบดอลลาร์ช่วยพวกกวาดเอ้ก็ไอพวกกวาดรังก่อเจาะช้างเขียนนั่นแหละสกามจนแต่เพียกล้วนในประเทศไทยอ๋อส้มไอกระดอมลูกเทียนต้องเมื่อพองนะลูกไอ้ปะช่วยลูกคนแสนน้ำปรำป้อนดอลลาร์การกลัวโควิดระบาดบุญลูกกำตะขาก็ช่วยปรำป้อนได้อะไรปรำป้อนที่เมื่อดอลลาร์แต่สกามจนคล้วนไอคลาจบกุ๊กกระหรถจ้าสกอัดเมียนระวีระโวซะลงไม่ปะเนี่ยมันดังเพลินโยบายระเบียบนาได้ลงไม่ปะเยอะปะลงเลย
บ้านลูกไอ้ลูกขบ้านเลยคนสายลูกไอ้จีบัดชาในโยบายบ้านลูกไอ้จอป้อยอันนั้นสมปนาลูกกำตะคาดิจ้อเมื่อตะตัวยาสำดักกำปลายเต้าอย่างนั้นมีมนต์มาเชียร์โปรดบอกชาวพลุกตะพลุกได้กำตรอสำดักจ้ะนะสำดักกำปลายอะไรเมื่อได้ซอได้สมบกครูนั่นนะบ้านลูกไอ้ได้จวนดานลูกสำดักกำเปรียดชาจีบัดในโยบายบ้านลูกไอ้คือเต้าอยู่มวยคลีไอ้เชียร์โปรดสับง่ายคิดรองจำลูกไม่ปะประช่างยี่มวยลูกคนแซนเหมือนประเชียร์บรอดไอ้ลูกไอ้เทินโยบายกับโดชนางใบหรือว่าลูกคนแซนเด้นะลูกไม่ปะตามตัวลูกไอ้จังบ้องเถื่อการน่ะนะเถื่อการน่ะจะย่องบ้องบักเมียนการิกุนเมียนทับนาได้ไอ้เยิ้งริกุนตัวปันนั่งหายเวียนมันสนับเยิ้งพ่อใบเยิ้งมันริกุนที่จอบมองประเทศเยิ้งมวยน่ะได้เธอพลายวิ่งจอบไปเธอสบายมวยเมียนสตังดาเมียนเอเดอายุมันจะบอกว่าทั้งไอทีดับผมเปิลอะขึ้นข้างกับโป่งซ้อมเลยดูประกอบเพลิงดูเลยน้องประกอบเพลิงเขียนได้เขียนได้จะใส่เธอได้จักรที่มองบอกอ่อนหรือปกอันลุยจ้อยดำรายอย่างนั้นมาคือริโก้นะบอกอ่อนประเทศเก๋ก็เธอประกอบเพลิงเธอไอ้เกี่ยมจะใส่ได้เมียนไอ้เกี่ยรีบกรองมือกับจักรที่มองปรีบโดยกับจักรกระจักรตัวสอบเตะอย่างเธอได้ก็ดอกได้ก็ได้แต่สกเงินเนี่ยเธอประกอบเพลิงเนี่ยเล็กจีมองซอตซัวทำเป็นตรงตรงนักชอกระตากบานแน่ดูระลุมเร่ลมองเมียได้มาตัดใส่เถื่ออัดมีนสมโลกไอ้เนี่ยจะคู่กับบาลพ้องดักนองเตะนั่งเมียนกาเซิร์มเกตเพราะว่าไว้เมียนอเมียนสตองดาเมียนก้นเพียพ้องมันจะเถื่อรุ่นได้ในโลกเมื่อเตะเกตจะคางพ้องจำนายลุยชิดอเมียนสตองดาเมียนก้นเพียพ้องไอ้ดอมเอ้ยไอ้ดอมมันจำนายลุยจิตรบเลียนดอลลาร์มาชนะปีชนะบะดูระลมคอยขาดอย่างเต้ตาโปรถนำเมียนลุยช่วยดับปวดโลกไอ้นั่งมองปวดไอ้โลกไอ้นั่งสำนักมาชนะมาชนะดำใหญ่ดำใบใหญ่ลุยนั่นจะช่วยจวดโจมาชนะจวดโจระดับมาชนะจวดโจระดับอัดเมียนตะเธออะไรเซ็งผองอัดเมียนอะไรเซ็งเด็กพลอยข้างขยมบุญเพลียงมาบอกผมทกตรมตรมจิกงประมาณชนะมาใส่สับชนะมาอัดเมียนตะเธอเลยก็อาบีบดได้ก็อาบีบดแต่ปลาปลาแต่ดับบอลแต่สำคัญนะขนอเชียดนะแต่สำคัญแต่พลอยลานทุ่มพุ่มนะอันนั้นก็อาบีบดก็เทอร์มาชนะปีชนะบักโคตรขาดปีชนะไม่ชนะบักโคตรขาดชนะกลายแล้วอย่าลุยเชียดจำนายลุยเชียดแต่เทอร์อะไรหนึ่งเดียดอ๋อแต่เทอร์อะไรเฟยสหายนะมันถ้าเรียกรถไทยบ้ากันเจอทะลุนี่มันต้องครัวคลาผู้อ่านเนี่ยแบบก็ติดไอ้ยังไงเนี่ยอัดยอดผู้ป่วยอากาศไลฟ์เซ็ตเดปโปรดร้องตกวิบะเราได้ภาษาที่มันตาตกใบมันตักจำนวนอาเพียงมาเมปีเมมใบมองใบพกวอลได้อายด้วยนุ่มโกอย่างวิอัดแต่เถื่ออะไรนั่งเต้นะอัดเถื่อได้อะไรนั่งไอ้ลุยจำนวนนี่ไงลุยจะเปะเกวอลเลียนดอลลาร์รถป้อนเลียนดอลลาร์วิลมอมมาบังปอนลมอมวิยอนลุยอ่านนั่งแต่เถื่อไลฟ์เซ็ตเลยปฏิเกเนี่ยช่องได้ตามแค่แต่ดูช่องสลบเยอะจังยมเนี่ยตามแค่ตัดเตะเกลไกลนักก็ขนอเชียดเลยสมัยดับเวียสไลด์ขนอเชียดแต่เนี่ยบางปอนไกลนี่ก็ไกลเปลี่ยนอากาศเกย์ทเวกัดใบบุญแค่ต้องมันเปลี่ยนอากาศเกย์ทเวแต่ริดอย่างนี้นุ่มเปิ้งได้อันนี้เกย์ทเวตามแค่ทีต้องไอศอกเยิ้งวิ่งตอนตามแค่ตอนเอ็นตอนมีตบมันตอนมีเปลี่ยนอากาศไอตรำตรายพองศอกเกย์แต่ตามแค่ตามกรงไกลนักก็เปลี่ยนอากาศดำใบเชี่ยมันเชี่ยกรุณาจราจรมันเชี่ยกาเกาะเสียนะแต่สกเยิงขมิ้นไม่จะดัดเสียนักการเลยเอาเถอะอาเพลย์สมัยเจิงขนมประเทศเยิงเอาอยู่บ้านมาเพย์ปรามแคดกรองมาเพย์บุญแคดกรองได้เอาอยู่เวลาออสอาดึกเกย์วิเทินตอนบานท้องไม่จะดักนอมไอประเทศขมายริจมราดึกเกย์ได้บังปอนได้ไอสัวท่าบังปอนประเทศเกย์เนี่ยไม่บานมีกรุธทอมมาเชี่ยเปรย์เชิงอะไรเงี้ยเนี่ยบังปอนยังไอ้เมื่อเปรย์เชอร์อะไรเกดสมใบขบายขบายเตะเกสต์เปรย์เชอร์เกดเกดดำเปรย์เชอร์ดำใบช่วยตุบสกัดนักกลัวทอมมาเชียดนะสัตว์เปรย์เชอร์ดังอ๋อตามเวียสไลจำกาเกดนะไอ้เนี่ยเพลย์สเปียนักกักสก์เกดบอลจำดึงไล่ตามเวียสไลบอลเมือเวียสไลนะ
เวียสลายเวียสลายสกเกอเนี่ยไอ้เมฆกับปงตัดเพลี้ยนได้บ้างเปล่าเนี่ยเมฆกับปงตัดเพลี้ยนบ้างเปล่ามันจังอดสกเกอเด้แต่สาริกรถไทยบาเต้เกเต้แต่กรอนไทยลายยังเต้ไอริกรถไทยบาขมายนั่งยาคู่ขบ้าตัดสายพี่วัดเตจิตโดยเกเด้อนาเกเตจิขบ้าลูกเองส่วนแบบเตะเกมเล็กยัดบอลเอาเนี่ยแบบเตะเกมเล็กยัดเนี่ยงั้นสมระกลางนี่ก็บานเธอเพลียงกลางเป๊ะเธอการสมน้องนี่บอลได้กับเธอสมน้องอ่ะอยู่ริบจอมเธอสมน้องบอลแบบเตะเกมเนี่ยวีสไลส์ส่วนตักลิ้นมาเป็นหน้าเนี่ยเพลียงกับเมจจ็อกอัพเพลียงสั่งรองไอส่วนตักลิ้นมาเป็นหน้าหรออันนี้พลายเก๋บางคนพลายเก๋ตอนจะรีบจอมตำเต้ได้ก็ตำเพื่อตำนาคาเพื่อเลยเหมือนพลายคอยคาดนะพลายสกเก๋เงียบคอยคาดเลยปลุกจักกระฮะมันโดนพลายสกเยิ้งเว้นจักกระสีสตางจักสตางสีกระนั่งเต้รองกลัวตกครวนเวียหุ่นสั้นเมียนแต่เก่งลุยปีปะเจียโปรถเวงเตียบห้องตราไอ้บองเวียมบานจะช่วยใส่เวียตัวจะช่วยใส่เวียก็จะปีบัดโควิดต้องลุยประมาณปอนเลียนห้อยประมาณรอยเลียนห้อยได้สักคุมรบกิช่วยประรังอเมริกันกิช่วยนั่งส่วนจะช่วยดอกได้ปะเจียโปรถเด้อเราเนี่ยลุยปูออกหยาเซ่เซ่เนี่ยสำหรับได้เชียงประมวยเลียนเด้อได้สังคมแต่ลุยต้องเวียมบานได้ดอกเจียโปรถก็ใจดำเชียร์บอลพองเต้ดำใบปุกกอดรวยปิดตักจำนวนนั่งเมียนกาหกจับเมียนนำนังเกย์หกดำใบเชียร์บ้าจมื้อบ้าโซ่เนี่ยไอ้สาวก็ตั้งโจดรวยจะบอลโอนออกเนี่ยนะสาวอันนี้เรียสายเรียสาวนะก็ตั้งโจดรวยจะอัดเมียนตักเล็กได้บอลโอนเพลียงสร้างร่างไอ้เด็กเนี่ยนะไอ้พลายแก่เขาขาดเลยบ่าเยิ้งวิ้งบ่าจะมีสัวบังไส้ลีลีบ่านายจัดมันโดนโปรตีนมาบกหางไอ้อาสวาบาดสังกุมอันจูนเปล่าไอ้โจมเชยไอ้ดักเตือนกบาลผู้ไอ้นักไกรผู้ไอ้นักเวรุดพดบาดดาพลอยล่อล่อโดยเกตเอออันนี้กนดีขบาเมตนอไม้นั่งไอเมตนอไม้เนี่ยจะคู่ขบาพิวดเกตเตอร์มีพลอยออลออนปราดเกตเตอร์แต่โจมเชยอันเป็นยัดกลัวตักจำนวนนั่งเฉาะยาอยู่บัดกลัวสายงบเตอร์บายเนี่ยแต่เพลเนี่ยพลอยตักได้เกบองปอนพลอยสตองดาเนี่ยบองปอนสตองดาพลอยตักได้เกนะกิเธอเนี่ยกำรับปะหายเชี่ยปีตักจะใบตักมองไอได้วิ่งจังปั้นปั้นก็ได้บองปอนอ่ะเนี่ยตัวอ่ะฮอนแซนเมอร์พองอ่ะฮอนแซนอ่ะแควให้นักมนตรีกระทรวงแซงแซงเมอร์เพอร์พลายเมียนกุนตบเพียบมิสตองดาพองเนี่ยยอมบานยอมแมทมายอมแมทมาวะกำราก็จะนะมองดำใบอ้อยกระทรวงขมายเยอะนั่งตัวตัวอ่ะพี่บอสได้โดนเก๋มันจะสตาร์ทีกระสีจะกระสีสตาร์ทในขมายมองบอลพลายจะได้เก๋เนี่ยไอ้ซัวเราสลายพลายเกย์กับเธอดับชั้นน้ำมาเพย์ชั้นน้ำมันต้อนนี้บักสุดต้อนนี้ค่อยเขาเอ็นยิ่งมาชั้นน้ำมาชั้นน้ำก็ลักปีชั้นน้ำใบชั้นน้ำยังอยู่บักสุดคนขาดติดอ่ะชั้นน้ำกลายแล้วมาเทอะไรอย่างเตี้ยนะพลายเกย์ชั้นน้ำนั่งกับเธอนั่งอ่ะบอกบอลชั้นน้ำนั่งกับเธอนั่งรู้ชั้นน้ำกลายกับเธออะไรเซ็งดำไอ้โปรดกับปลาปลามันเหม็นชั้นน้ำนั่งเทอะอะไรนึงปีชั้นน้ำใบชั้นน้ำแล้วมาเทอะอะไรนึงจะได้ด้วยปีใบชั้นน้ำแล้วก็เทอะอะไรเซ็งเทียดรู้ปีอะไรเซ็งนั้นก็จะเทอะอะไรเซ็งเทียดนะดำใบบังกอเกาะเสียบังกอสำรวจแล้วดำเทอะดำนาดำรับเชียบรอดแก่มันเหมือนไอโปรถล้วนไอ้นั้นดาวเลอะพุ่งชนพกตรมจะกงได้บังปองมันเหมือนไอโปรถล้วนไอ้อภิวัตสายจับสามให้ไอโปรถล้วนไอ้นั้นดาวเลอะพกชนแก่โปรโปรถมองปนโจรถต้องมัดชนะมัดชนะมันติดเลยมันเนี่ยนั่งกูแต่ยอลุยนั่ง
เธอไปเมื่อมีสตังได้มีคนเพียบพ่ออันนี้ปะปอนลู่บ้องเอาเนี่ยปะปอนลู่ให้จ้ะนี่ปะปอนลู่บ้องเอาลู่เกดอ่ะไอ้คนแสนเมื่อคนแสนเมื่อป่ะคนแสนอะควะคนแสนเมื่อเลยลู่ปะปอนลู่ตะไคร้เกดหนุ่มบงป่ะหายเชื่อท้องเชื่อตั้งอ่ะเต้นติ๊กป่ะหนุ่มบงตะปอนลูเกะนะเกเธอพลอยหายเกรีบจอมเธอพลอยเธอลูอ้ยแมนๆดึกสกยิงเธอพลอยรวยรวยกายพลอยดักลูเด้บาดรูกายพลอยดักลูมันจำนายลือเชียดนะมันแมนเธอเอาไว้มันแมนจำนายลือเชียดได้บ้างปอนเธอพลอยให้รีบจอมลูตะปอนลูไอ้บ้านอ้อเร่อมันแมนเธอพลอยรวยรวยหายกายลูดักลูกายลูรึเธอพลอยเธอพลอยรึกายลูพี่อ้อมีจำนายจะเชียดเหรอพี่อ้อมีจำนายจะเชียดอัดจำนายจะเชียบรอดมีขาดมองกรุบแบบอย่างขาดมองตั้งเปย์เรียบปูรอดเพื่อจำนายพอกาเธอเพลย์ดีมวยจะมวยบางปอนรู้น่าจะจามขนอดังขาดมองตั้งปูรอดรู้น่าจะจามขนอดมองห้อยพอห้อยปฏิทานพอลุ่โดเมียนามาเต็งซี่บ่ห้อยเธอไว้มวยมีสตองดาวดูเกดานาเกจีกบาลูกไอ้เนี่ยไอ้เสร็จใส่กี่บางคนเสร็จใส่กี่ที่โจทย์มาซาหายอะไรกี่ปลุกมือเวงเนาะปลุกมือเวงหายเสร็จคิวหลังงึดบ่าไอ้สก๊อตยืนเวงคลานตัวมันโจทย์พ่องอะไรตึกเลยเตี๋ยได้แต่บางคนโปรดขมายนั่งรู้นั่งเกิดอย่างนาได้บางคนเสร็จกี่กี่โจทย์มาชนะปีดองใบดองเนี่ยอะไรขยมเดินกี่ทับใบดองมาชนะใบดองกี่โจทย์ถ้ากี่ปลุกปลุกรู้กี่โจทย์ตะเวนตะมามาชนะใบดองเวอร์จุ่มมันโดยสกไอนี่มาชนะตามมาดองจังยาพ่อเลยสมายยอมวิ่งมันต้อนมาโจดมาดองพ่อเลยนี่คือลึกจะลุยเอาให้ตาคือลึกจะลุยเอาให้บ้องปอนตุ้ยสมาได้ขยำมึงเตะเดยุบใบนี่ก่อนตักเลยลุกลึกจะลุยแต่สมัยพวกก่อนตอนลึกจะพวกก่อนติดพวกแต่จมพวกสมาพ่อดำน้ำพวกก่อนลึกจะลุยติดเอาให้ให้อ่ามันก้าตักมันตัวลึกคือกดโบมเปียขนมเดยดังมาโบมเศร้าปลัวซาปลัวดังโบมดับเปย์เศร้าจัดดามเธอดามพังจับดามกลัวตักจมโดนมาเทียดได้กลัวตักจมโดนเทียดได้นั่งไอ้รับแต่พองขบ้าละฮอนแซนเดือดกัดผมพลางเปรย์เชอร์บางปอนย้อมมาประตูกลัวพอมาเทียดได้ย้อมประตูขบ้าละฮอนแซนปลัวประตูยืนผมวัดต่อซ้ายมันได้มีนตั้มมาสมัยอ่ะได้โชว์ดักนอนนั่งเต้ไปจมเนียนข้างกำพลายเปรย์เชอร์นะปลุกเปรย์เชอร์อยู่เบียนอ่ะสระประยาวเนี่ยบอลใหญ่บานอ้อสมศรีบานออกก้นเชื่อบอกเอาออกเครียบบ้านได้บานโชว์เมอร์โชว์เทศนาวักยมจนเฟอร์กาไล่ต่างเวียสระกันไอ้บอกเอาเมอร์ตุสนาดับใบเฟอร์กาเปรียบเทียบกราวกาดักนอนมันบ้าอักวะหนึ่งกราวกาดักนอนมันบ้าริกรถไทยบ้าเกดได้หลงงคลั่งมันโดนกล้องตาดักนอนเราบ้าเมียเราฉลาดเว้ยเยอะนะน่ะสู้ด่าเด้อปะปอนลูกไอ้โฮจัดตัววิ่งใส่ตัวโฮจัดตัวบังตัวสู้ด่าวิลิกปะเตะเก้ไม่ต้องไปนามอบ่าเยอะเว้ยมาไอ้สมบัติกล้องพนมเปิงเพลียงมาเมียก็เล็กได้บ่อยอ่ะพี่วัดเล็กอ่ะให้ลุกอ่ะให้เดือดเลยสู้บอกโอ้พี่มดมาปะเตะเยอะเมียบังบังนี่มวยนี่มวยไม่ได้ได้ประมาณโดยบังแต่โมกไอ้นั่งไต่บานได้ประมาณเชียงปีป้อนหรือมาป้อนเชียงไฮต้าหยิบตกไต่ตักตาประมาณไอ้ไอ้โดยบังเกาะไอ้บังป้อนชอบบังเกาะไอ้แต่ลุกจัดอ่อนนั่งบังเกาะไม่ได้ได้ประมาณป้อนไฮต้าบังเกาะอะไรลุกจัดอ่อนไอ้ซัวตักปะเชียตักยาตนาวิ่งไอ้บังไอ้แกบังจุ่มป้นบังจุ่มป้นแต่ไม่ได้ได้ปีป้อนปรามร้อยไฮต้าอะไรลุกจัดอ่ะแต่ซ้อมมันตักมันตัวจะดิพอดส่วนเราตักต้องไปโฮแต่หน้าบอกโอนออกนี่อ่ะกึศพิจารณาบางนั้นยำรอดบางทุ่มทุ่มมันอ่ะบางตัวตาจะลุกจังอ่ะให้ประเทศใดประเทศกัมพูชายังประเทศใดบังขนมประเทศกัมพูชายังขนมมาเรียกจะนี่พรุ่งตึ้งแบบเผยปรามแบบเผยปรามบังอ่ะบอกโอนส่วนถ้าเราจะลุกจัดอ่ะให้ส่วนตักมันเชี่ยตักเนี่ยต่อหน้าวิ่งไอ้บัจจาบังมันลุกบัจจาบังมันลุกสมบัยแต่ได้เดลเล่ต์เมฆกงนั้นแต่เล่บาสร้างก็เป็นลุกจังชัดอ่ะให้ได้
ด่าอะไรก็ปุ๊ยเกินนั่งลอยโจก็ปุ๊ยนั่งลุบนสอบปั้นปลายตูดไอ้สัวตะโฮตะนาด้วยสัวตะโฮตะนาด้วยบางปอนมีแต่ลึกกล้องนั่งละโฮนั่งบาปใจได้รบปอนให้ตาระบบบังระบบใจขมายเป็นลุบจังอ่ะนั่งเนี่ยรองครัวปื้อปะเชียบปวดรอดรู้หน้าติดกล้องพนมเป่งไอ้กอสกรรมจนคณะปะสังครัวเชียร์สกรรมจนเซ็งๆกีเตียมเตี้ยจับเกยดักกุกดักจับบะนะบอกโอนัดโจรวมเต้เคยปวดกอดเจงเตียมเตี้ยต่อบ้ากับไอ้ลุบบังลุบไอ้นั่งอัดมินรวบรวมเคลียร์เตียมเตี้ยได้บ้าปัดได้หันใส่ลุบตารองตกเป็นรองตกอนาคือรองตกโปรดต่างออกเคลียร์ตาตั้งอาปะช้างตั้งอาปะเชียร์จนตั้งอาเอ้ยพี่อัดมินรองครัวบอกโกนาบันเดียดคือร้องครัวต้องออกคะแนนเคยลิขิตกล้องต้องออกคะแนนลิขิตกล้องกดเยอะนั่งตักสะโพงสะเปียนั่งโซราไปร้องครัวฮานาเคมันเหม็นร้องครัวตาบอกโกนาบันเดียดร้องตกไฟเยอะต้องออกคะแนนแต่ไอ้เยิ้งมันทายระสาบังนั่งเต้บังปอนเยิ้งมันทายระสาบังนั่งเต้ดำใบตกสต็อปตักตกใบเวียมันบ้านช่วยมาร้อยเพียร้อยก็ยังบ้านช่วยมาไพร่ทุ่มมาบังปอนบังสต็อปตักบานรบปอนกิบบางวิวไอ้ช่วยมาพนักได้วิวมันไอ้ลึกจีกรองโดยอะไรได้วิวไอ้จมโฮรุมดอกตักบานมือเกลี้ยนะนะเปย์ยังลุบเตอร์ส่วนบังนั่งลุบบัตเตอร์ส่วนตักโฮเชนจะน่ารู้ไม่แต่ลึกแต่สบายเชียบรอดดังไงคอยขาดชนางใบอากิสนีชนางกรุบประเภทดังมอโตลาดส่วนปังรอฮอตดับจังงอพายมาเนี่ยมาเนี่ยรอดับมาเพย์ชนามาดับชนามาเพย์ชนามเรียนบัดบักขมวยรำปิ้งเนี่ยบังอ้อนนะสมบังอ้อนช่วยดักเตือนฮอนแซนพองส่วนฮอนแซนสกูดยิ่งละเงยหายยังจะขมายเนี่ยยุ่งจะยุ่งกับชนเนี่ยช่วยดักเตือนขมาเวียเตอร์ใครหยิบพลื้อพนัยคลากับเอาลุกบังลุกบัวดังเคยกิจเชิงเตรียมเตี๋ยหายยังกลัวแต่โจรวมต้องออกเครียเตอร์โจรวมเตอร์โดยบังอ้อนใส่มาเนี่ยได้ระบบฮอนแซนกรมใบดาเม็ดดาทอมจีดเธอเนี่ยพวกกอดปีใบเนี่ยหายงัดเตอร์จูบหุ่นแซนกับอ้อยลุกบังเคินจับกอดเนี่ยอะไรร้องตกกันนักเนี่ยร้องตกกอดเนี่ยร้องตกขมายมาประเทศเนี่ยอะไรเนี่ยร้องตกขมายมาเรื่องจีนพนมเปญเนี่ยไอ้ยังกลัวแต่โจรวนออกเนี่ยเตรียมเตี๋ยนะเธอสัตว์ไรเพียบเลยประเทศเกเนี่ยประเทศเกเนี่ยกรอนแต่เซตแต่กั้นไปแฉะจ้อนะบัดดับลุกบังลุกตะเลลุกไรเชอร์ลุกนมมาเลยก็ร้อนแต่เซตแต่การเกจิละจ่อยุกจนยุกแวะในรีเกสซานสซัตปันวอนเกเงือบช่อต้องตั้งดาราจำเรียนดาราศิลปะเกเงือบช่อเตรียมเตี้ยสัตว์ไรเพียบขนมก้าบันเชงมาเตะแต่เยอะเว้ยสัตว์ไรเพียบกับบัดบองสัตว์บันเชงมาเตะกับบัดบองยืนยันเต็งตัวกุ๊กจับบะกุ๊กจับบะมากุ๊กจับบะกุ๊กจับบะไอ้นางไอ้ลัทธิปจีทับตายสกมาแล้วนะเคยยอมเอามาเรียกเปย์เนี่ยเลยนี่กิปฏิกรรมในประเทศไทยพอจะดีพอทุ่มเตรียมตรีทมตามวิธีการดับบุญมาแต่ซาโปรอดเกย์โยดังปีสังคมเชียร์เกย์โยดังปีสัตว์ไรเพียบน้องกาบันเจงมาเต้เต้เกย์เงียบเช่าไอ้เงี้ยลูกเอ้ยสัตว์ไรเพียบไอ้สมบัยดันเย็นติดติดกุกสมบัยดันเย็นเมียนกองเย็นครองเตะคันติดตัวเมียนกองฉลบเรียกาตะเลอะเกย์เสิร์ฟเกย์ดังกุกจะบะให้ดังสัตว์ไรเพียบน้องกาบันเจงมาเต้นะบอกเอาเบอร์เราบอกสัตว์โรงจ่าต้องอ่ะดับบอลนี่สัตว์โรงจ่าต้องอ่ะโรงจ่าเราสัตว์โรงจ่าอะไรนี่ยมเถื่อกาสนองได้บางคนเนี่ยอะไรยมเถื่อกาเนี่ยแต่ใครได้มาเถื่อกาได้ก็มาไล่บางคนเบอร์ละไล่บางคนเบอร์ละไอ้ประดามพญาเด็กขบาร์ปัวโจจีขยมพ้องประหยัดตักลิดงบบัตรเต้อันใหญ่ริโกนนั้นดำใบขมายต้องออกเรียนเฮ้มันเป็นดำใบประหยัดอันแต่มันเหตุเฮ้คนตายคนแซนจะนั่งกรุบตักเตี้ยได้บางเปล่าได้จะนั่งกรุบตักเตี้ยได้ประมวยเรียนมาปีอกงาเซ็งเซ็งพ้องประมาณไงบ้านเชียงประมวยเรียนนั่นละเนี่ยดับเบิร์นเพย์เบิร์นจ้ะมันเนี่ยดับเบิร์นมาเพย์เบิร์นมาสลบตะเชียงมาประมวยเรียนดอลลาร์นั่งฮอนแซนดอลใดเว
ประชีพรถจำนายแต่มันเรียนนักเจริญเปย์พ่อบอกอ้นรวยปีนังนั่งฮอนแซนย่อเลยนั่งบำราปะปุติงลานติงเวลาเดียดอยยังมันเจ้าตักการเนี่ยบอกอ้นบอกอ้นเมื่อละกาวิบัติโควิดได้ประมาณนี้ประมาณรอยเลียนนี่มันดอกได้ประชีพรถเนี่ยคลาสบานต่างกอหมอกรองกับมามวยสบู่มันดมใช่ไหมนะจำนวนรอบเลียนมาตลอดไงสมบัยแต่เวสไรก็มีทงสำรามได้บางคนสำรับโปรดเกดักสำรามเนี่ยหมอดาเลียนกับซานนี่เกี่ยวกับวัดเจ้าทงสำรามไอ้สกยืงวิจิริจินีพนมเปญยอดมีทงสำรามดักกรุบกรอนเนี่ยดักนอมแดดเดรชาเนี่ยนะถกติดจอยมร้ายอ่ะดักนอมเนี่ยมันเนี่ยจังงบแต่เวนใช้รถทงสำรามสำรับดักไอ้โปรดดักเมียนไอ้โปรดย่ำหายกับวัดเจ้าสำรามตะปีตะเปียเป็นตะติกรองขมักเก้โดยอาส่วนไรรถท้าบางปอนอาส่วนไรรถท้าเวียนมันแมนนี่มันต้องไปเชียร์บรอดนั่งลึกจีกรองมาไปเชียร์บรอดกับบอดเจ้าสำราญตะปีตะปีก็โดยมาสกายจอยมาไรอันนี้มาเจนตาปีเจนมีกบมาชูดมานั่งอาส่วนไรรถท้านะปลุกออกคนตอนตะพิบอาจจะชุบซะปีมดมาเวียนเชียร์มนุษย์มันเนี้ยกรอดบาร์ได้นะเฮนริกุนฮอนแซนจอมจอมน้ำกอมเตอร์ตรงเวอร์ลาบเวียนะตายตามเวียนเจนมีกบมาอันนี้เราแต่เมื่อเพย์เวียดออกคนฟันเพียบอัดชกซะฮะนี่ไอ้สำรำลิติกรองไงนั่งตักลิติกรองมาปีไปเชียร์บอลรถกับวัดเจ้าสำรำตะปีตะเปียเติบเธอไอ้สำรำนั่งได้เป็นติกรองส่วนนั่งครองยืดจะนี่พนมเป็นยังเมียนทองสำรำประมาณปอนทองสำรำไม่สำรำไปเชียร์บอลรถปราปราเนี่ยวิ่งเมียนจังไงไปเชียร์บอลรถวัดเจ้าตะปีตะเปียหายก้มเป็นโต๊ะไปเชียร์บอลรถไปโต๊ะริกรถไทยบ้าล่ะกูตาจำนายลุยชิดติ้งทองสำรำไม่ได้ไอ้บางกรุ๊ปกรอนไอ้ปูกรอนกบฏจ้าทงสำรามไว้แล้วทงสำรามบางคนปะปันปนานไหนตรายบองมาปีเมย์เมย์นักนอมยังอัดขู่อัดขู่ก็บ้าไอ้กรมมาประตูเชียร์ประรอดลุยลุ่ยเชียร์ประพลางเชียร์นักกลัวได้จำนายเลยลุยบานพี่ออกงาจุยติงทงสำรามดักมาริจินีพนมเปิ้ลดึงดักเลยโปรรอดโปกวัดตามเมียนทงสำรามหายปวกกดก็เมียนครัวเข้ามาได้กบฏเจ้าของทงสำรามแม่ปวกกดกบฏเจ้าตะปีตะเปียปิ้นตะพลายตรงเต้แต่ดาซาปัญหาอัดทงสำรามนั่งหายแต่ปวกกดกบฏเจ้าตะปีตะเปียปิ้นตะพลายไอ้ก็มันโตกดมันโตอะไรก็ไทยบ้านครัวคลาสกายรอเชียงย่อมเมื่อตื่นประเทศเก๋บองบองโอนออกนี่ประเทศเก๋กับไรน้าก็ทงสำรามเนี่ยประเทศเก๋ก็ดักน้อมดักน้อมประเทศจัดสับคาแต่ไทยมันจัดสับคาแต่โจตรงจัดสับคาแต่หกเชียงจัดสับก็ไล่หน้าก็ทงตำรำแต่ปะปอนปะลายเนี่ยปะปอนปะลายปะปอนเรียซ่าเนี่ยผมแต่บางเรื่องต่อเชิดเนี่ยปะลายปะปอนเรียซ่าเกย์ก็ไล่หน้าก็เมียนเนี่ยดำใบกับเอาตะเกาะเสะลึกเสะสำใบเชียร์โปรดเกย์ก็ไล่หน้าก็เมียนเนี่ยตายสกยืงไว้อัดเมียนเตะอัดเมียนเตะไล่คลาดอัดเมียนปะปอนลู่อัดเมียนปะปอนเรียซ่าไอ้ที่เรายังตักโคมาลึกแต่สบายไปเชียร์บรอดนั่งเกาะก้อนดังๆนั่งอ่ะประเทศเกย์เรียกรถไทยบาแต่เมียนพลายเมียนปลายเมียนลู่ไอ้แต่เมียนพลายเมียนปลายเมียนลู่ไอ้รีบรถไทยบาคือรีบจอมปะป้อนลู่ปะป้อนปลายนั่งไอ้สออสานไอ้สกเยื่อไว้ปะป้อนลู่ปะป้อนปลายไอ้นั่งตะบอลคลานไปเชียร์บรอดเรย์ลุยขี้เธอลู่ได้โดยทางขย่อมไปเชียร์บรอดเรย์ลุยขี้เธอลู่ได้เรย์ลุยขี้เธอพลายได้นั่งอ่านเรื่องรถท้าบ้ากับเชือทะลุลุยบ้านถึงกำพลายไปเชือเนาะสกจัดดักกับป้าลุยใช้วิบอร์เต้เนาะสกจัดดักกับป้าอย่ามาเถื่อนตั้งตัวนั่งก้นสำบัดอันนี้ดักนอนประเทศเมียนพลอยละออสอาร์นะละออสอาร์นะประมาณสายพลอยทางเรือจะนี่ขนมเป็นเมียนประมาณสายละลอนพลอยขนมประเทศขมายนั่งแบบเผยปรางขาดกรองส่วนราเมียนพลอยประมาณสายได้ละอเมียนตั้งจิตติพอดขนมมาร้อยเพียร้อยนั่งเงี้ยอ๋อมาเชื่อมาเผยปราบเพื่อเลยนั่นละอ๋อนั่นอะไรนั่นตักเล็กเด็ดเขาเชื่อดับนอมเด็ดโซนเพื่อเลยบัดโซนเพื่อเลยหมดตีกรองอาแซนอัดตีกรองอาแซนอัดปรเลงเอตีกรองอาแซนอัดบ้านประหารโกนแคดเก็บห้องเต้บ่บานตามแคดเก็บห้องที่กรองเยอะเนาะ
ปีกรองเกไข่เกเป็นกลายนาก็เพลได้อันนี้กับบอลเบียร์ใส่บางคนอะไรยมลายเพลเบียร์ใส่บางคนเคยเบียร์ใส่ทรัพย์เบียร์ใส่นะเบียร์ใส่ดิไอ้เพลเกมือเพลเกจักกับราปนาในมันตอนเมียนลานบางโบพ่อให้จมพัวตีกรองเยอะไว้เนาะตีกรองเยอะไว้ปะเชื่อปรอดรับเลียนเนี่ยได้รู้เนื้อเชียงปีเลียนเนี่ยกรองฤทธิ์จันทร์นิพนธ์เชียงปีเลียนเนี่ยเพลเมื่อแต่มันตอนเมียนเราละอปราทุกรอนรับโบรถปราปราพ้องไปได้ยังใหญ่ขนาดนี้ยุ่งยงมาบ่ปะโปสังกุมไปเป็นนักนอนจังมาเก่งใหญ่แต่ประเทศยังสะอาดประเทศยังสะอาดยังก็เมียนมกเมียนมอดเลยเกมเหมือนเมืองเงี้ยเชิดสะเยอะนะแต่ประเทศยังสะอาดประเทศยังเซ็ตกันยึดจำราอันเต๋อเมียนอาณาเกมอริกลอาณาเมืองเงี้ยเมืองเงี้ยเยอะประเทศเกจิตขังดาวเป้ประเทศยังกรอประเทศยังอัดอสะอาดประเทศยังสำรามเคยเกิดเมืองเงี้ยเยอะบางปอนเคยเกิดเมืองเงี้ยเยอะอ่ะสมัยแต่ประสาทเกอร์บัวนั่นหลายเสียงเกิดเยอะแต่จำลองเยอะแต่จำลองอ่ะเรียกรถไทยมาหลายอันป้าเปิ้ลอ่ะแล้วสมัยการประสาทเซอร์ประสาทเสียมเรียบเกอร์ตู้เกอร์ทบประสาทตะรุ่มใบประสาทเกิดเยอะแต่จำลองรัชนาบดด้วยขมายสังอ่ะสะอาดเชี่ยวประสาทขมายบ้างเกิดเมียนอ่างตะเกิดเมียนส่วนสบายตรำตรึอันนี้อนาคตประเทศยังบัดบังเชียวเตยจอมาแบบไงโดยสารประเทศเกสอาเชียวเตยจอเกิดมาเกยก้นประเทศเกมายังบัดเชียวเตยจอแบบไงวิ่งอัดกัดนอสไลส์ซะอัดกัดนอสไลส์ยิ่งมาจับตับเชียวรถรถไอริคุนเนี่ยแต่พอเราเมียนไทยเกี่ยบานสายหายเกี่ยมียนกะอันยากเติมเกี่ยสร้างซ่องยิ่งสุดาพอเราเมียนไทยเฮ้ยพอเราเมียนไทยเกี่ยเยอะชอบสายเฮ้ยคือส่งฉบับตรำตรึงบนสร้างซ้อมอ่ะมันคือจะเทอร์ได้แต่ได้ซาปู่อ๋อนั่งพาจีบบ้านสักไอ้เกย์ห้อยตัวลุยเกย์ตัวลุยเกย์ห้อยเสียมันเฮียนนั่งในใจกาปัดเต้ปู่พิศลุยเกย์ปู่อ๋อเท่าเทียบนี่นะแต่วิ่งดังตะกาปะปู่เกิดสร้างประสาทตั้งวิ่งบัดบังเชียวเตจโจมุดท้ายเกย์วิ่งดังเต้นอ่ะย่อราชนาบดปีขมายดังอ่ะวิ่งกระดัสไรจูมเชียบรอดพ่อจนกบฏจีดจับหายอดก็หายอดก็ตายน่าหายสิจีดเมียนะกบฏจีดเนี่ยหุ่นสายเนี่ยกบฏจีดต่ออาพิบวัดลุบบังลุบตะเลกัดใบกัดก็หายเกลี้ยงกบฏจีดเถอะพนักไอ้บ้านไอ้ทอมบ้องอาหายสิจีดบัดตำบ้องก็โดยมาจอยไรพนักไอ้ควะเถอะไอ้นะอาควาหุ่นเซตบักได้อายุนโจเป็นสก๊อตไม้เมื่อบำพลานจะทนเทียนทมจิตบอกไม้ตามบังตะเลสาบกรุบแบบยังไงยับในเบอร์พ้องนะแฮมสุดเชียนไอ้กบเจ้าเก๋แต่ประเดี๋ยวประดามจันเตะบังงอบได้เองโดยมาสกายจอยมาได้ไอ้เมียนเอาไว้กลายเป็นลิปปัวเก๋เจ้าประกันเก๋กบอดเชียนลุ่ยเชียนตั้งเต้แต่ต้องเบอร์แล้วบอกเท่าเทียมแล้วบอกไม่ไอ้เนี่ยไอ้กีคอนโทรลไหมเมื่อเราพอเนี่ยเวียสายก็สัตว์โรงจะโรงไส้ตั้งอ่ะไอ้อันนี้สายก็ตั้งโจดรู้กันตอนจูบปลุกตาตาทำไมเลยดอกตาลางเว้ยเนี่ยเขียวใช่ตักเม็ดตักเล็กจ้ะนะส่วนโดยขมายเยอะอ่ะนะไอ้ประดามเต้ประดามด่าหุ่นสายเมนเทนเต้ไอ้ความตรอไอ้หุ่นสายกับไอ้เมนเทนเต้เปรชเชอร์ต้องไอ้ขมายกับไอ้เมนเทนเต้ไอ้ใบตกไอ้ก้นใจจะนอนกราวจีด่ารู้เต้ไอ้ประตูทอมเชียร์เต้ครัวทอมเชียร์เต้นะประดามด่าจอยมายอันนี้โจเจี๊ยบช่อมกบาลหุ่นแฟนหายประกับไอ้แมนเทนเตอร์เพรสเชอร์ได้แซ่ซอแล้วไอ้บักน้องเพื่อไทยได้ซาดิกับไอ้แมนเทนเตอร์บุ๋ยดาวรู้ใจไอ้ตัวทอมเชียร์อัดดังเรื่องนึงเตอร์ไอ้บักตุ๊บสกัดโดยประเทศเกตามเวียสไลเวียสมกาสัตว์เพรสเชอร์นี่เกียร์มีการกำพลังสมใบตะปูรอดเกเนี่ยดำเนี่ยดอกเชียร์มันจับเจ้าคือมีสกัดกำพลังเพรสเชอร์นึงพ่อไอ้มีกับอนาคตตายเด็กอ๋ออัดเราบีเราโบ้แล้วพวกอาเดรชานจอยมาอยู่นี่โอ้ยสกมัยไปงอบ้านะจดสมัยโกยงอบ้าสมัยตรมตรมกงบองบองสกยืงไปงอบสมัยสอดสมัยสกมัยยืงไปสกเกวีสบู่ตบายยังดักนอปฏิสบู่ตบายยังสมัยโกยเจ็บมาคว้าเลย
สกยืงไม่ก็สมัยกูนั่นก็ตัดดาวมีชะลดอ่ะกรอกซอดมันเต้นสกยืงสกเกมาตัดบางฟองสมัยวิ่งบางจำโกวิ่งถอดถอดงบมาดังบางฟองเมียนโกมาโจตัดวิลตามวิลสายนี่จำตัดโกกับเมียนเนี่ยบางฟองโกอะไรเนี่ยมักบาสระปอนปอนเชียงปีใบปอนโกลอปีปอนใบปอนนั่นจำโกกับเมียนนะแต่สกยืงมันใช่สมัยตัดดาวมีชะลดได้นั่นเมื่อนั้นเนี่ยจะเธอปปอนเรียซะปปอนลูเก้เนี่ยดับใบกับเอาลิขนาลิกรองเก้บางฟอนตะกูนนะบางฟอนตะกูนนะติดเตี้ยนไม่ตะกูนจะตะชาหอบเลยผดลายนะบสัตว์ไปน้องว่าสัตว์ไอ้กระเมียนเนี่ยสกเกสบูสบายอะคืออาเมียนตะบันบ่อบันสัตว์มันพลัดมันพลางไอ้เร่สกเกวิ่งบัดสัตว์บัดไอ้เร่อเลี้ยงหันเท้าเนี่ยดักดอมดาเดรชาเนี่ยปะปุ้ยนี่เมียนเจสลันเปรย์เชอร์เมียนเจสลันทนเทียนทอมาเจ็ดเมียนเจสลันสัตว์ไอ้แต่เคยบ่อบันสัตว์สิติติอ้ายขมายเยอะเลยติเกนสัตว์วิ่งหาไอ้ชิคาโนสอสอสัตว์สัตว์นะสกเกตสลายสัตว์นะโดยสกเยอะเลยป้าจะเรียบเรียบบางคนออกเนี่ยเนี่ยโจเจบ้องปุเวียอัดขวดเต้นังไงป้าจูเวียนัดขวดได้ปลุกยมนี่เยอะนี่มันมาขยมบ้านแต่ยาวยมเว้ยบ้านปัญญาครัวซาขยมเต้ขยมใหญ่เต้ตักเตือนเต้บ้านปัญญาทำไมแต่กรอนยมมีกาเชื่อประมาณจ้ะครัวยมบริกรประมาณสามอันยมบริกรเปียกรัวเวียนได้ยากในสนามเชี่ยสนามเต้ยังมีแต่เชื่อเวียนใครเวียนยากครัวคลาลังสลับพิจารณาครับไปยมมาเมียนเต้บริกรบ้านปัญญาครัวซาขยมละอ้ออาครัวซาขยมเต้ที่ยมบริกรนั้นดำใบยากไอ้คนแซนังจะคู่ก็ว่าดำใบดอกซ้ายปัญหาออกทางนั่งเปลือยมีซองดาเมียนคนเพียบเต้เวียนมันอ๋อทักวิกาจีดเธอแต่ได้บ่าเดี๋ยวเธอดอกเปลือยละอ๋อเด้อไปเชียร์ไปรถเยอะกับเมียนมกเมียนมดเนี่ยเปลือยไปเตะขมายละอ๋อวะอันจังจนเจ็ดท้ายก็จังดาวเดินไปเตะขมายมาคือไปเตะเอาละอ๋อสัตว์ก็จังดาวเลงไปเตะขมายยันต์เราปฏิเสธยังสัตว์สำรามตัวแต่บอร์เตนักกิจจังตะเล่งนะบอร์เตนักกิจจังตะเล่งเกิดจังตะเล่งขมายเลยปฏิเสธยังเพียงมาเมย์ใบมกใบมาใบพกนะเราเปิดเราปรางมอเลยหอยทุบยังสัวแต่บอร์เตนักกิจจังตะเล่งปฏิเสธขมายเยอะบ่าวบ่าวปาปฏิเสธยังละอ้อสัตว์พลอยละอ้อสัตว์ปฏิเสธนักกิจจังตะเล่งปฏิเสธยังได้ปฏิเสธยังเมย์ประสาทมีนอยู่รุมมณีฐานเซ็งๆชราแต่เยอะแต่ขมายเยอะตายวิอัดเจ้วิอัดเจ้อะพี่วอดดับบอลออกถึงนั่งไอ้คลายยืดดับบอลเอโก้แต่จะทอมเชียร์ต้นวิอัดเจ้วิอัดเจ้แต่มาพลายก่อนแต่ดับบอลเปรย์ลองมวยมาสั่นเจ้อะพี่วอดเอโก้แต่จะทอมเชียร์ไว้เนี่ยดับบอลเปรย์ลองมวยเตะเตียงเชียร์แต่จะมาชนะมาชนะจำโนโจเชียร์นั่งอะพี่วอดมาเตะเชียร์มันอ้าวห้องดับบอลเปรย์ลองมาบอลเปรย์เชอร์ปันนาเลยปันกองรถเตะปันธรรมาปันเอ็นสัตย์บอร์รถเตะคือจังจังดาเลี้ยงอ่ะตะบอลจังจังอ่ะแต่เดรชาน่ะจอยไม่ฮอนไซน์วีอัดเจ้าเลยวีบมพลานไอ้จันไอ้ยวนไอ้ออกงานเซ็งเซ็งกับบมพลานทนเทียนบอกมาเรื่อยหันเท้าเวอร์ไอ้กลัวทอมชีดเนี่ยดักเตือนเวียนจังอ่ะกบ้าเลยเนี่ยก็ดักเตือนเจ้เวียนจังปุ๋ยเวียนเหมือนโดยปุ๋ยยืงเนี่ยปรุงแดนเต้น้อยปุ๋ยเวียนนะเวียนในครองสก๊อตเวียนแจ้ตาตัดดาวพีรู้เต้บอกโอนในครองตัดได้ขมายเชื่อไปใส่ปุ๋ยอาซีพีนึงเวียนแจ้ตาตัดดาวคณีรู้เต้เวียนแจ้คว้าพี่สังกุมเต้ตัดดาวคณีรู้ดับใบลอยปะปุ๋ยครัวซานในยงปุ๋ยเวียนเต้ตาจำปุ๋ยอาไปยาวร่วมไปยาวเชิดปุ๋ยเวียนคว้าซะเวียนคว้าไอ้เลี้ยไม่จะเลี้ยบัดบ้องไม่บัดได้บ้องแต่เพรสเชอร์ปรุงแดน
อะไรส่วนอ่ะได้เคยกรมผู้อายุกจนกรมรัตนะหรือกรมอายุกจนเซ็งโอ้ตาบันแบตกูนจะช้าไอ้บอลเนี่ยหล่อหล่อเนี่ยยำจำนายเปรียบเลียยำดำเบียนดำไล่ไล่ไอ้บอลเอาเมินบอลเนี่ยปอนลูเก้เนี่ยพลอยเก้เนี่ยเฮ้ยออดเก็บตกจำนายพลอยนั่งอ่ะเก็บเมินบอกโอนมันจะแต่งเยอะจะแต่เหาะบอกโอนบอกปลายเคยตักเล็กมาเป็นน้ำอ่ะไอ้เมฆกับปงกับเพลี้ยงอ่ะลำเจ๊ดยำตะตู้ชาร์ตตั้งอย่างชาร์ตขย่อมอ่ะยำตะตู้ชาร์ตตั้งบอกโอนฟัวตะเกล็กมาเป็นน้ำอ่ะอันน่าครัวกับบ้านเมฆต้องนอนกี่หลอกมันเมฆติดครัวกับบ้านเมฆต้องนอนขมายเจ้ามาเตี้ยใจต่ำรายอย่างนี้นะครัวกับบ้านวิเชตต่ำพลายอย่างนี้อาเดรชานี่ไอ้บ้านตกเวียนตั้งมาตอมนายเจ็ดตั้งเวียนตัวนี้ต่อโกนต่อจ้าอ่ะมันเมฆเวียนตัวนี้ตักเล็กมันนั่งเต้เลยลึกเป็นโตโฮไฮเดียดต่อสกมายบาดเมียนกากำพลายเพลย์เชิญอยู่เวทีนี้โตเดียดต่อเวียนเมียนกำพลายเพลย์เชิญเวียนเมียนบ้านแต่บรรยายปะปุ้ยเวียนมากราบตุ้ยแต่เวียนเราต้องโปรดรอกเลียนเนี่ยนะเวียนได้คว้าเนี่ยสำคัญอันลุยโจกับปลาอันกู้ตาอันมาไม่รังนายต่อเพลย์เชิญเลี้ยไม่จะเลี้ยต่อปุ้มนั้นบัดบ้องไม่บัดต่ออันอัดคว้านี่ฮะดักนอมน่ะจอยมายนี่น่ะดังให้ดักนอนน่ะจอยมรายนี่เลียมรายยังตาดำใบไอ้พลือคู่คลาดทั่วระพลอยเนี่ยพลอยทั่วระเบียนลานนะบ้านบ่บ่บ่เกิดตำเทอเลยเกิดรีบจับเลิกรีบจับบ่อนลูดำใบโบรอดเกิดปราบปรายบ้านออสอาตนะไอ้ยืนวิ่งเต้เธอพลอยจงกาขมิ้นกับลูกขมิ้นควายไงเต้เธออาจจะรู้จุดได้เต้พลอยยืนพลอยสมยืนตักนอนยืนก็เธอกาเพียบเพียบยังคลั่งตาไปเอาปูเบียจะจัดตุ๊กตาไอ้ยืนยืนถ้ายืนนี่ผมโป้สังกุมเดียร์อะไรบ้านเนอร์ประเทศเกออูดประเทศเกอมือเงี้ยจิตสักลุนไอ้เมื่อไหร่นะเคยมือเงี้ยจิตสักลุนไอ้เต้เกินยืนดักเตือนแต่ขมาผู้เวียนั้นดำใบอย่าครัวกบาลนะอ่ะพี่บอดโดยเกย์ได้ประเทศยืนอ้อฟ้าขยมก็เมียนบกเมียนมอดเมียนมอดนะพิบเชียดได้นะตับเลยเยอะกับเกรดเลยเยอะกับเคราะห์เยอะก็ประเทศยืนก็คนเมืองเงี้ยเชียดซะเยอะนะอ่ะไหลเขยยาวบนอ่ะประกาศตัวเกย์ยาวตัวจำลองเฮ้ยเมียนตับนอกซ้ายอ่ะเลยนี่จนเชียดไทยยาวตรงเชียดขมายยาวยาวตัวจุกกุ้งในกระเจาะเชิงเนี่ยก็เกย์เมืองเงี้ยเยอะกับแบบยังบนเมื่อเงี้ยกุบแบบอย่างเคยกระเตยเยอะก็เคยกระเตยเยอะกับกริ๊กเมียนตาปัวอาบุตรไปกระดับตู้ย่าแต่ปะเชี่ยวไปรถเลยเฮ้ยหลามจะรัดสก์ตาเธอกาสก์เกย์เมื่อเงี้ยเชิดตาเยอะจังบ้านเกย์เยอะต้องเชิดเยอะตะกู้ในกระจอกกระจอกเชิงเกย์ในกระจอกไหนกย์เมื่อเงี้ยเงี้ยเยอะเอาบ่เกย์เมื่อเงี้ยเยอะกุบแบบอย่างเคยเยอะกรอเคยเยอะหลามได้จะรัดสก์รถปลามาเออกลัวซามารอซีสก์เกย์เกย์เมื่อเงี้ยเยอะตึกยอต้องเชียดยังจะชวนตัดดัดมาพี่อาเมย์ต้องน้องเบียบแบบเบียบแบบเพลย์ยังประเทศเยอะแบบปั้นแต่บอกช่องแบบเผยปรางขายกรองซะมันเจรอการเงียครองสก๊อตจูนไปเชื่อปลดเพื่อไอ้บาปประคายแต่ลายซ้อมรูปอัดเมียนมาชนะมาชนะมันจูนแต่ปนละก็ระมัดระวังมันเถอะกับเชียเก้หายเวียนใจอ่ะปู่อ่ะสก๊อตจ้ะมันสก๊อตจ้ะมันดัดเซตตะกันมวยจำนวนอ่ะมันดัดตกตู้เดี๋ยวทำประเทศยังอาณาคตหนึ่งคลายเชื่อเซตตะกันตีปีอ่ะมันตัวปีสังหะบ่ไรอ่ะแต่ไอ้จ้าเอ้ยเปรียบเทียบมวยไทยไอ้ตะบานเต้ไอ้บัดจะมวยประเทศสังหะบ่ไรเด้ประเทศสังหะบ่ไรประเทศเกย์จำนวนโจมประเชียร์บรอดเกย์เขามาขายประมาณเชียงมาปอนดอลลาร์มาปอนดอลลาร์หรือปีปอนดอลลาร์เธอการรวมจะทองมาได้บ่บอลไอ้จำปัวเยอะเนี่ยประแค่ปีร้อยเชียงดอลลาร์เนี่ยไทม์เมาปัดใบร้อยเนี่ยจะเปรียบเทียบจะมวยประเทศสังหาบุรีเอ้ยป่วยเนี่ยหายบัตรจะเปรียบเทียบจะมวยสังหาบุรีบ่บอลเปรียบเทียบจะมวยไทยนะจะบานเด้อบัตรเปรียบเทียบจะมวยประเทศสังหาบุรีได้เกลี่ยละอ้อสะอาด
ต่เกดิเต้สกเกกับเชอบ้านลิจตักเชียงยืงยีสกเกได้กับเชอเด้ลูกไอ้ดอมสกเกกับเชอบ้านลิจลงเชียงยืงอาบโอนสกไทยได้กับเชอเด้มีแต่ขมายเด้มันลุดมากับในตึกในเกเรียดตัวน้ำมันเปรย์เชอร์นะตามตามแต่สมัยเงี้ยสัตว์เปรย์เนาะเขียนเกี่ยวกับพ่องปูรอดเกี่ยดำเกี่ยมีสัตว์กับพ่องมาสักสกเกด้ามีมีตักเลยจีน่าลูกไอ้ดอมโดยสกมายอสเมื่อวีสายเกี่ยดิคิวหลังเงินสกของเปรย์งะไอ้นี่ตักสปีนจะโป้งไอ้ดอมจะเมื่อพ่องตะเปรียบเซตตะกัดยิงจะมวยประเทศสังหารอะไรไม่เปรียบเทียบจะมวยจะไทยจะบ้านมากระเจาะเชิงไทยได้บ้านหน่อยเราการเงินขนมฟลอกไอโปรถเพื่อไอบ้านทำลายซ้อมรบด้วยบ้านหน่อยบัดเปรียบเทียบจ้องลบลนจะสมาร์ตเกเร่นะอ้าวเปรียบเทียบจะมวยขมาพวกเวียมากระดับตู้ยังจะมวยประเทศเกเร่นั่นเดือดสมาร์ตเกล้าพวกเวียมีเมียนลอยรบเลี้ยนนั่นมันแน่แน่ดังอ่ะแต่โปรถเป็นเมิร์มยลเมื่อเราเฝ้าตั้งใจเกี่ยสัตย์เกี่ยตั้งอ๋อเกี่ยได้โปรดเกี่ยมีนรองครัวได้ซาอะพีบอดดังเต้เกี่ยบริษัทเลยดิจบไปเกี่ยบริษัทเลยเต้าเตะสบายเชียบรถก็เกี่ยตู้ตัวเชียบสมตองไอ้บ้านซ่อมรุมได้เนี่ยเกี่ยบริษัทไงมดปะเตะเกี่ยหนูดับบอลไปยังคาบุไรบุไรนู่นประมาณคล้องจำกับตัวอีกหรอกับตัวเตะเกี่ยหนูลองมาเตะมาเตะถ้าผมมวยเปิดเรียนบาต่อดับใบไอโปรอดเกตติงดับบอลเซนเนอร์มันโดยสกมายยังเพียงดับนอสไรด์ได้ชูชายเพียงดับนอสไรด์ได้สกเกนี่โอ้รถไทยบาเกย์จะตกหนักจะมุ่งไปชิบรถเกย์นะโปรอดเกย์ได้ชูชายบริกพลาวบริกไอ้นั่งปะโปรดับแต่ดับใบโปรอดเกย์นั่งมันก็ชูชายไอโปรอดเกย์ตั้งเนยกระไลเรากระไลสนะเนยบ้านซอมรุมตอนเนาะบ้านเกย์ชูชายแต่ดับใบนั่งมันไม่โปรอดตัวเองมันตอนบ้านสำนองซอมรุมของชูชายไอ้เคลียร์ตัดเด็กบวชเด็กเปรย์ยังได้แล้วดำแต่ขมาล่ะฮอนไซน์ท้องคล้ายเชียร์โปรเตย้อนเชื่อไรบ้างมันย้อนได้อะคล้ายเชียร์โปรเตย้อนมันเตยเจี๊ยบเยอะนะเตยเจี๊ยบนี่เป็นเฮาต้องเจี๊ยบปีโดยเด็ดหลายอย่างบางขมาเยอะอันเราบีเราบ่นนโยบายนโยบายเศรษฐกิจโปรเตย้อนเจ็ดฮอตต้องเจ็ดปีได้หลายหลายฮอตต้องเจ็ดปีแล้วไทยตาเยอะเวียนเลยบดาบดาเนี่ยเราอยู่ตำสร้างสร้างโต๊ะมันมาเผยกรามขัดกรองมาเผยกรามขัดกรองสัตว์โต๊ะยวนต้องเอาให้เราเนี่ยติดเจ็ดต้องฮอตฮอตต้องเจยโดยโดยยวนโดยลาวยังได้ขมาเยอะนะอนาคตต้องบัดเผยได้บ่ไปเยอะอัดฟอร์พิสุกรมต้องอนาคตเยอะโดยลาวยังฮอตต้องเจ็ดปีโดยลาวยังไงเราได้ก่อนตะกี้เฟอร์ชีบดาบดาสะจัดปีบรอดยืงตาตาเงือบชออดบ่เบาออดกิเธอประตอมันขมายืมเอาเปิดติดประหดโดยลายไอ้สมจะเรียบเรียบบางปอนด์นะครับเนี่ยสมออกก้นบางปอนด์ในโจมเมอร์โตตัวสนา